2012년 2월 13일 전국의원총회 의결로 새누리당이 정식으로 출범했습니다. 짧았던 3일간의 공모, 만여 건의 뜨거운 응모작들, 그 속에는 새로운 이름 이전에 당과 오늘날의 정치에 대한 국민의 소망이 들어있었습니다. 가장 많이 주신 소망 언어들은 새로움, 국민, 희망, 행복, 그리고 복지였습니다. 그러한 소망 언어들이 포함된 응모작 중 가장 많았던 것은 새나라당, 그리고 새희망 한국당, 한국민당 등이었습니다. 가장 많은 국민이 주신 이름 새나라. 그러나 한나라가 연상되는 단어로는 쇄신 의지를 국민과 공감할 수 없다고 판단했습니다. 새로운 당명을 위해 구성된 7인의 전문가 TFT에서는 국민이 주신 또 다른 단어인 누리를 찾았습니다. 참누리, 국민누리, 희망누리, 온누리, 복지누리, 행복누리 등 조금의 차이는 있지만 새로운 세상에 대한 국민들의 간절한 소망이 누리라는 단어에 숨어 있었습니다. 그렇게 찾아낸 이름 새누리. 새누리는 새로운 세상이라는 뜻의 고유의 우리말입니다. 국민이 주신 새로운 이름입니다. 국민의 뜻을 얻어 힘을 냅니다. 이 이름이 더욱 친숙해지고 또 강력한 힘을 발휘할 수 있도록 그 뒤를 준비했습니다. 첫 번째는 이름을 빛나게 해줄 로고 디자인. 로고는 변화의 의지를 보여주고 당당하고 참신하고 국민의 눈높이에 걸맞게 세련되어야 했습니다. 그렇습니다. 국민이 주신 이름에는 국민들이 가장 사랑하는 상징을 담는 것이 맞다고 생각했습니다. 새로운 로고에는 태극기를 사랑하는 국민들의 마음이 투영되어 있습니다. 태극기의 정신의 근간을 두고 우리의 영토와 배달민족의 상징인 흰색을 기본 바탕으로 빨강, 파란색의 조화로 로고와 심볼을 구성하였습니다. 우리는 달라졌습니다. 차이를 느껴보십시오. 우리는 자신 있습니다. 국민이 하나 되는 새로운 세상. 우리 모두의 다짐이자 새누리당이 그 이름을 주신 국민들에게 드리는 가장 큰 약속입니다. 새누리당은 국민 모두에게 새로운 세상을 약속합니다. 10대 청소년들에게는 상상누리를, 20대 청년들에게는 청년누리를, 그리고 이 나라를 위해 헌신해오신 장년층들에게는 평화누리를 약속합니다. 새누리당은 이제까지 어떤 정당도 보여주지 못했던 새롭고 역동적인 모습을 보여주게 될 것입니다. 국민이 찾아주신 이름으로 국민과의 약속을 실천하겠습니다. 담아요, 품어요, 함께 웃어요, 새누리당. 담아요, 품어요, 함께 웃어요.